เลยบ่น่ะ โดยแพง ตายปะล่ะสุดนอนสองคืนจนบ่หลับ นอนสองคืนบ่หลับ โอ้ย ก็บ่ได้เผาได้กินได้ไปเห็นไว้ครับ ลูก จนว่าไห้นำ ลูกชาย บ่ หล่ามา เห็นน้ำตาพ่อ อีพ่อ เจ้าเป็นหยังแต่เก่าคือบ่เป็นนี่ โอ้ย สอกกูหลายลูกเอ้ย มันสิเป็นหยัง กินเหล้าเมาได้เดียวนี่ ว้าว ใส่ลูกเนาะ โดย เออ คิดฮอดไก่นั่นน่ะ คิดฮอด มันใหญ่ๆ อยากได้ใส่แม่พันธุ์มันน่ะนะ เออ มันใหญ่มันงามแน่ คิดอุกคิดนั่งแล้วอะ บาดเดียว โดย ว่าเอาใส่ไก่นี่บ่อยากเอาออกแต่แท้ จับไก่มาบัดนั้นปลาคู่ยาวๆ ย่านบ่ได้คือเก่า บ่แม่น เออ บ่แม่นมา อ้าว เนาะพี่น้อง เปิดคลิปมาอยู่ ณ ขณะนี้เนาะ ก็อยู่ภายน้ำล้นบาดนี้ พร้อมกับเสียงน้ำโตนตาด ชวดชาด ชวดชาดอยู่ พร้อมกับปลาน้อยเนาะ ทั้งน้อยทั้งใหญ่ละพี่น้อง อยู่ภายน้ำล้นเนาะ เขื่อนชลประทาน ว่าซั่นซะ อยู่พี้เด้อพี่น้อง ทางประตูนนำเสนอคลิปอีกบัดนี้เนาะ เอาก่อนอื่นกราบสำบายดีและสวัสดีเด้อพี่น้อง สำบายดีเบิดสู่คู่สู่คน บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าเด้อพี่น้องเด้อเนาะ ขอโทษขออภัยนำหลายๆ พี่น้อง ทางประตูนก็ได้ลงมาบ้านแล้วเนาะ ก็พอดีมื้อนี้ผ่านมาทางเส้นทางเลข 10 พี่น้องเอ้ย ก็มานำกันสามสี่คน ทั้งเบาเสียงและลุงเฮิมเนาะ เบาบุญมันป่าพี่น้องเอ้ย ก็เข้ามาเยี่ยมยามถามข่าวทางพ่อตู้ต้นยางก่อน ซึ่งทางประตูนก็บ่เคยเข้ามาถ่ายจักเทื่อหรอกพี่น้อง มาครั้งแรกทางประตูนก็ได้ บ่ฮู้ว่าสิเป็นจั่งใดแน่เนาะ หลังจากที่ทางทีมงานเฮาได้เฮ็ดเฮือนสร้างซานให้อยู่แล้ว ลาวดำรงชีวิตแบบใด เดี๋ยวพาพี่พาน้องเข้าไปเบิ่งไปชมกันเนาะ พ่อแม่พี่น้องอาจสิรู้จักกันดีพี่น้อง ทางเขตของพ่อตู้ต้นยางเนาะ ทางประตูนก็ยังบ่เคยมา แต่ว่าเครื่องปลูกของฝังนั่นนี่ก็เต็มอยู่ได้พี่น้องเอ้ย ถือว่าขยันเนาะ ยอมรับอยู่พี่น้อง อันนี้ก็สิเป็นเขื่อนเนาะ อ่างเก็บน้ำ อยู่นี่บ่เคยแห้งจักเทื่อ ว่าซั่นพี่น้องเอ้ย ตลอดแล้งตลอดฝนเนาะ ถ้าว่ามีน้ำไหลตลอดจั่งซี้ก็ถือว่าโอเคได้พี่น้อง อุดมสมบูรณ์เนาะ หาอยู่หากินก็ง่าย หาปูหาปลานี่ก็สะดวกสบายเนาะ เอา เดี๋ยวทางประตูนสิพาพี่พาน้องเข้าไปเบิ่งไปชมนำกัน แล้วเข้าไปทักทายทางพ่อตู้ต้นยางเพิ่นก่อนพี่น้องเอ้ยเนาะ ไป เอา ก็ถือว่าอุดมสมบูรณ์เนาะพี่น้อง ผู้สถานที่เดินของเราก็ป๊าดโธ่ เสียงเป็ด เสียงไก่ เสียงกา ฮ้องยั่วแย่ยั่วแย่อยู่ สมชื่อว่าพ่อตู้ต้นยางอยู่เด้นี่เนาะ มีแต่กกยางอยู่เลินเฮือนเราก็ได้ ป๊าดโธ่ ขายพ่อตู้จักตัว ขายอยู่บ่ ฮะ หวยคำขายแล้วก็แบ่งให้เฮาเด้อ เดือน 6 ตกกล้าละสิดำนาแล้วนี่ เออ คือชีวิตช่วงตายห่าแล้วเฮาอะ ฮะ จักตัวแล้วน่ะ 10 20 ตัวนี่แหละ 10 20 ตัว โอ้ย หลายอยู่ได้เฮาอะ ขายบ่ได้ สบายดีเด้อตู้เด้อ สบายดี โดย โอ้ เย็นแท้เนาะ โดย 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 โต มันใกล้แล้วขะน้อย เออ คักแน่อีหลีนี่ โดย โดย พอได้เครื่องมันมา ขะน้อยก็เบิ่งมา เออ ได้ขายจักชุดแล้วนี่ บ่ได้ขายแล้วขะน้อย ยังอยู่บ่ตู้ โดย กินก็ยังบ่กิน เออ มีแต่มันผิดหน่วยหนึ่งขะน้อย ผิดแล้วมันไข่ 9 หน่วย 10 หน่วย บ่เกินสองหน่วย สามหน่วย ก็หั่นแหละ จ้างหางกินเอาเลยขะน้อย ไปจ้างหางน่ะ โอ้ ที่ว่ามันบ่เบาะมันบ่ โอ้ย ที่มันบ่เบาะขะน้อย ได้กินแม่นตัวนั้น โดย กินตัวนั้น แต่ว่าเป็นตัวเป็นหยังที่เนี่ย บ่กิน บ่กิน แพง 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 โดย แพง เด็กลักเลย ไผซื้อมาให้เนี่ย โดย ก็สิอันนั้น ให้ซื้อให้ผมเลย อ้ายยัง บ่าวยาวบ่ บ่าวยาวกับบ่าวจันบ่ ออกแม่แพร่ลูกมาเลยบาดนี้ โดย ซื้อมาให้ เออ แพร่ดีเนาะ แพร่ได้ ห่านทางนั้น โตใหญ่นั่น โตเพิ่นซื้อมาแต่พุ่นนั่น แม่คอโค่นมันนั่น ตาย บ่ ตายขะน้อย ตายอยู่ในทุ่งนาว่าโต สองคืนนอนยังบ่หลับ คิดฮอดมันน่ะ เอ้า คิดฮอดนะ มันมีแต่ไก่น้อย มันบ่ได้คือมันบาดนี่ ตัวนั้นน่ะเป็นพันธุ์ใหญ่บ่ พันธุ์ใหญ่ ไปนั่งพุ้นตู้ไป ไปนั่งพุ้นไป เออ ปานนั้นเลยบ่น่ะ โดย แพง ตายปะล่ะสุดนอนสองคืนจนบ่หลับ นอนสองคืนบ่หลับ โอ้ย ก็บ่ได้เผาได้กินได้ ไปเห็นไว้ว่าลูก จนว่าไห้นำ ลูกชาย บ่ ลูกหลานมา เห็นน้ำตาพ่อ อีพ่อ เจ้าเป็นหยังแต่เก่าคือบ่เป็นนี่ โอ้ย สอกกูหลายลูกเอ้ย มันสิเป็นหยัง กินเหล้าเมาได้เดี๋ยวนี้ เว้าใส่ลูกเนาะ โดย เออ คิดฮอดไก่นั่นน่ะ คิดฮอด มันใหญ่ๆ อยากได้ใส่แม่พันธุ์มันน่ะนะ เออ มันใหญ่ มันงามแน่ ยกไปฝังอยู่ในห้วยนั่น ลูกว่า โอ้ย เขาจะเอาไปฝังพุ่น บ่ พ่อเพิ่นไปฝังพุ่น ฝังอยู่หาดทรายนี่ก็พอแล้ว ฝังอยู่ไสน่ะ น่ะ หาดทรายน่ะ ฝังอยู่ฮะ โดย เออ แพง คิดฮอดมัน ยันแล้วเทื่อมันสิเป็นไง มันนำเทื่อมันต่อให้ต่อ เออ คือ กำลังกระแลแล้วก็บ่เคยได้ โดย ตู้ก็บ่เคยได้ ไก่ผู้บ่ ไก่ผู้ ไก่ผู้ ตัวผู้ใหญ่ โอ้ ใหญ่กว่าเนาะ ไก่ใหญ่บาดมันขึ้นฮอด ลูก เว้าง่ายๆ ก็นั่นน่ะเป็นพ่อพันธุ์ โดย หรือว่าไก่ผู้คอกนั่นเนาะ เอาไว้เฮ็ดพันธุ์มัน โดย แล้วบัดนี้แหละมัน บ่ตายก่อน ตายปะซ้ำบาดนี้ ซั่นก็บ่คองเพิ่นมาอยากขอนำเพิ่นอีกแล้วบ่พ้น เออ ตัวแม่ยัง ไก่แม่ยังอยู่เนาะ เออ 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 อยากได้ไก่ผู้มันใหญ่นะ อยากได้พันธุ์ อยากได้พันธุ์ใหญ่ว่าซั่นซะ ได้พันธุ์ใหญ่นะ เพิ่นบ่พ้น แม่ลูกนะลูก ลงบ่ได้ดอกผักไข่ บ่ ผักไข่อยู่เทิงเฮือนบ่ได้ เออ เพิ่นมาเยื่อง ไปเยื่องนะขี้ไฟ โอ้ย บ่เยื่องก็ได้ เอาหางใส่ขี้ไฟ ตอบแพงเหรอ เออ ลูกมันเด้ลูก แม่นเบิดเลยบ่อันนี้น่ะ โดย โดย แม่นเบิดเลย โดย ก็ได้เท่านี้ล่ะ ผู้ใดมาถามซื้อ เขาเว้าให้โตละแสน โตสองแสน โตละล้านก็ยังบ่ขายได้ ว่าแพงแท้ แพง บ่แล้วก็ โดย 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 โตซ่ำนี่นั่น เขาปิ้งขายอยู่เซโนนั่น ตู้เอ้ย โตหนึ่ง 80 90 โตละแสน ใหญ่ซ่ำโตนั้นน่ะ 150,000 นะ ซ่ำแม่ดำโตนั้นน่ะ แพงก็ดีเลย แพง ยอมรับอยู่ แต่ว่าเป็นไก่ลาด ไก่บ้านเฮาโดยตรงเลยเด้ อันนี้แหละ แพงอีหลียอมรับ โอ้ อยู่บ้านเฮาก็แพงก็แม่น ถูกก็แม่น ขะน้อยก็คือตัวนี้ โดย ก้างหน้าก้างหลังแล้วบัดนี้ ขะน้อยก็มันคนบ่มี ก็ทุกข์ตกยาก เวลามันฉุกเฉินเนาะ เวลาเจ็บเป็น ความที่บ่ดีนะ เจ้า ไข้หนาวมันบ่ได้อาศัยไข้นะ พอได้เพิ่นนี่ช่วยเนาะ โอ้ย เลี้ยงไว้ว่าซั่นซะ โดย เลี้ยงไว้ เออ สิเอากูไปโฮงหมอโฮงหมอแหละ ขายไก่กูแน่ สองโตสามโต แต่ผู้ที่เคยเห็น นะ ความคิดนะ แล้วบ่ขาย ก็บ่ขาย ก็บ่กิน ไปอยู่นี่ล่ะ แยงอยู่นี่ล่ะ พอได้เบิ่งได้แยงนี่เนาะ โอ้ย เอาไว้ในยามจำเป็นว่าซั่นซะเนาะ โดย โดย พอได้ซอย มีไว้ก็ดีอยู่พี่น้องเอ้ย เลี้ยงจังซี่นะ เฮาก็คักอยู่ได้ มักธรรมชาติแบบซี่ เนื่องมานี่มันอยู่นอก โดย แต่เลี้ยงเป็ดเลี้ยงไก่นี่มันหากินสะดวกสบาย หลายคนได้มาเว้าเว้ย เอา เฒ่าตกข้อท้องเป็นของเจ้า แม่นอยู่แล้ว ตกท้องเป็นของโตอยู่ บัดมันบ่ตกท้องเด้ แต่ว่ามันเหลือเฮากินมื้อนี้สิตายมื้อนี้บ่ คิดเด้ เนาะ ประตูบัดอายุแก่ไปแล้ว โดย 60 70 เข้าไปแล้ว 70 80 เข้าไปแล้ว มันคิดละบาด เว้าขอโทษนำจักปีละตู้ ณ ปัจจุบันนี่ 78 79 เข้ามาแหละ 78 78 นะ 78 19 79 สิย่างนี่ 79 สิย่างมา เออ ทั้งแม่ตู้เด้ บ่จักกันเนาะ อันนี้ จำ จำบ่ได้ซ้ำ จำบ่ได้ มันบ่มีแนว เกิดมาก็บ่เห็นพ่อเห็นแม่ จักสิไปถามไผ เออ ใหญ่นำกลางบ้านหั่นย่าแม่ลูกเอ้ย บ่ โดย ฉันก็บ่ ฉันก็ว่าได้นำลูกผู้นั้นว่าพากัน เจ้า เว้ากันนำ ไปพ้อกันได้ไดน่ะ แม่ก็เว้านำลูกผู้นั้น พากันเว้ากัน ผู้ตู้ก็บ่มีพ่อมีแม่เนาะ พ่อแม่เสียจากแล้วก็ น้องก็ส่ำเอื้อยส่ำน้องแล้วล่ะไป เจ้า ไปคนเร่ร่อนซะไป เว้าอะไรก็ได้คนเร่ โดย หาอยู่หากินตามบ้านตามเมือง ไปเก็บผักหักลูกไม้นำเพิ่นแหละ รับจ้างทำงานมาเห็นเมียอยู่พี้ เพิ่นก็อยู่นำพ่อพุ้นเด้ ประตูก็อยู่บ้านนี้นะ อยู่บ้านนาเก่งนี่ โดย มานะ มานาพี่ป้าน้าสาว บ่ลุงก็เป็นลุง บ่ป้าก็เป็นป้าแล้ว เขาบ่มี เจ้า มีแต่พ่อแต่แม่พุ้นน่ะ มาเฮ็ด เจ้าเฮ็ดหยังเฮ้ย วะ หาหอย หาหอยกี้ หาไปเฮ็ดหยัง ไปหาขอข้าวกิน โอ้ย เฮ็ดหยังเนาะ ประตูก็คือตื่นในใจนะ โดย แต่คนก็แก่กว่าเพิ่นอยู่ดอก เฮ็ดจั่งใด๋ ข้อยสิหาให้เด้อ หอยกี้ ไปบ่มหอยกี้ให้เพิ่น บ่มไปแล้วก็ลมกัน เฮ็ดได้เฮ้ย เฮาสิเป็นเฮือนเป็นซาน สิเป็นครอบเป็นครัว ข้อยก็ได้ลูกหลายแล้ว ลูกสามคนสี่คน เฮาบ่กุ้มข้อย โดย บ่กุ้มก็อย่า แล้วแต่เจ้ากับข้อยกุ้มกัน สิกุ้มอยู่บ่ บ่จักแล้ว ว่าแนวใดก็อย่า โดย โอ้ย ข้อยก็มักมานด้านห้าอย่าแล้ว ไอ้น้องก็ว่า เอ้ย บ่แต่งแล้ว บ่มีเงิน ผู้นี้ก็บ่มี พากันเอากันเลย เงินค่าแก้วสินดองก็บ่มีแหละ เออ สิปาก็ปาเด้ บ่ได้หยังเลย บ่ได้ สิปาก็ปา ไปนำต้านสามคนก็บ่มี บ่ โอ้ย เนาะ เว้าความคุก เจ้า กระเทินเว้าความขี้เดียดจักอายคู่มื้อนี้ก็ โดย คันว่าเกิดบุญเกิดศีลอยู่กลางบ้านหันยา เพิ่นก็แก้วดองสองชั้น แล้วแต่เพิ่นสิใส่เฮา เพิ่นบ่ใส่ก็เฮาเป็นคนกลางแล้ว เฮาเป็นคนพักลาด คันเพิ่นเว้านั่นน่ะ โดย พักลาดก็ใส่ก็ใส่ บ่ใส่ ยามเฮาเข้าไปก็เข้าไป ยามกินเฮาก็กิน ยามเมาเฮาก็เมา ยามบ่เมาเฮาก็บ่ไป เข้าบ้านนั่นแน่ เข้าบ้านนี่แน่นี่แหละ อย่า เมื่อวานนี่เว้ากันว่านี่ เอ้ย เฮ็ดได้เฮ้ย ข้าวกินบ่มี แม่เพิ่นว่า ว่า ไก่เฮาก็หลายโตอยู่เนาะ เพิ่นก็สิให้อยู่สักข้าวน่ะ โดย แต่ก็อย่านะ ไก่นี่เฮาไว้ฉุกเฉินเฮาได้ เจ้าก็บ่มี ข้อยก็บ่มี บัดเบิดไก่แล้ว บัดเฮาบ่เป็นอันใดมา เจ้าสิเอานิสัย บัดยามเจ็บเป็นรุดมาบัดติ เออ เช้านี้เขาไปขอข้าวเพิ่นให้ ในครอบครัวเพิ่นนะ เขาเป็นจังซั่นคือเห็นอยู่เนาะ โดย เพิ่นให้ข้าวเท่าใด 5 โล มื้อเช้านี่นะ โดย เขาก็มาเนาะ มาตบอีก เอาพอดีเอาลูกมานี่แหละ บ่ เอาข้าวขึ้นไป มาเอาเพิ่นมาเอาเลย ยาสิได้ยา เช้านี้บ่ได้กินยามัน บ่ได้กินก็กินไปว่ากิน อดบ่มื้อเช้านี่นะ อดแหละ กินมะม่วงพุ้นน่ะ กินม่วงแทนข้าวบ่มื้อเช้านี่นะ กินไปกินมานี่ล่ะ ว่าลมกันเนอะ อยู่ในคันนาเพิ่น เมียก็ จ้า มื้อนี้เฮาคือทุกข์คือยากแท้ เป็นหยังบ่กินแก่นมันนี่ มะม่วง ว้าว ซอเลกัน กินแก่นมะม่วง เออ ซอเลกันก็ว่า เออ เป็นหยังบ่กินแก่นมันนี่ โอ้ย เฮ้ย ไผสิกินได้ กินกาบมันพอ บ่มย่างไป พอไปก็สาธุทาน เพิ่นก็ว่า โอ้ย จังได๋เนาะ จัง 4 โล 5 โลแล้ว ได้แต่มื้ออื่นนี้ เจ้าสองคาบได้อยู่ มื้ออื่นมื้อฮื้อเจ้าก็หาใหม่ มาขึ้นอุกขึ้นนั่งแล้วอะ บาดเดียว โดย ว่าอาศัยไก่นี่บ่อยากเอาออกสักที จับไก่มาบัดนั้นปลาคู่ยาวๆ ย่านบ่ได้คือเก่า บ่แม่น เออ บ่แม่นมาบัด จับไก่มาบ่ได้น้ำตาคู่ยาวๆ ยาวๆ เลย สิหลายบ่อยากขายเนาะตู้เนาะ สิหลายบ่อยากขาย แล้วย่านมันฉุกเฉินนี่แหละ บ่ได้ บัดฉุกเฉินแล้ว เฮาบัดที่บ่มีน้องบ่มี เพื่อสิเฮาเอาไปเว้าความคิดจังได๋ เพื่อสิไปตกป่าตกดง หมู่สิเอานิสัยเฮา โดย จ้างหมู่ไปถิ่มเฮานี่ ผู้เดียวนะ นะ ปวดกระทำนี่ คิดหลายสิ่งหลายอย่างหลายทางเนาะ หลายสิ่งหลายอย่าง นอนกลางคืนสามคืนนอนบ่หลับ แต่นอนบ่หลับ เฮ็ดได้เฮ้ย มันสาธุทุกข์แท้ คันทีมงานเพิ่นบ่ซอยบ่เหลือนี่ ตายแล้ว เฮาตายเบิด เบิดสิทธิ์แท้ๆ เพิ่นปะให้เฮาส่ำนี้ เพิ่นเอาไว้ให้เฮา เพิ่นซื้อไว้ซื้อให้เฮาส่ำนี้ แต่หันมานี่ ก็ยังพอใจแล้ว ก็สาธุบุญคุณครูบาอาจารย์เพิ่น โดย ทีมงานเพิ่นซอยเฮา อย่าแล้ว พังหัวแต่เฮา เพิ่นความบ่ได้ดอกเลยว่ะ เว้ามาก มันลางเทื่อก็พากันหัว 12 โมงก็ยังไปนอนลางเทื่อนะ เออ นั่งแอ่นนั่งลมปรึกษากัน โดยปรึกษากันย้อนบ่มี นี่แหละลูก ย้อนบ่มี ได้เด้ สู้ก็ได้เด้ สู้เลย เนาะ คันเอาลูกก็บ่ได้ลูกกับหลาน เจ้ามีลูกจังบ่ได้ เออ แม่น ลูกบัดครอบครัวเพิ่น เฮือนซานเพิ่น เพิ่นก็บ่มี มีครอบมีครัวก็ เออ เอาลูกเอาเมียบัดตกถือปนกระดกจกยากแบบคือประตูมาเอานี่นี่ล่ะ โดย เขาก็บ่คุมเพราะเขา เขาก็คุมเอา โอ้ย โอ้ย เอาไว้ตรงนี้ มันผุ่นพี่แน่เนาะตัวเนาะ มันน่ะครอบครัวไผครอบครัวมันเนาะ โดย มันน่ะมันบ่พอว่าสิ บ่พอสิได้ซอยไปหั่นนะ โดย แต่ว่ากุ้มปากไผปากมันจะไปลูกไปขอโทษลูก เพิ่นก็ทั้งคืน แต่ว่าเพิ่นเอาบุญมาไผ บอกบุญประจำปีวานนี่เขาไป มีบุญบ่เมื่อวาน มีบุญนาโพแต่วานนี้ อ๋อ บุญใหญ่นี่บ่ บุญบั้งไฟ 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 บุญ เออ เขานำมา ไปเมือกินนำเฮา เมือกินลาบกินก้อย เพิ่นซื้อซี้นซื้อไก่ ประตูไปฮอดเลยได้ ขึ้นไปเพิ่นแต่งผ้าขาวผ้าน้ำบัดหมู่เพิ่นบัดหลายเนาะ เจ้า โอ้ ก็คือตบตาคุยาวยาว เอาให้พามากินบ่ กินแล้ว เป็นหยังเจ้าบ่กิน บ่ บ่กิน คันเมียอยู่เฮือนก็บ่ได้กิน บาดนี่ แต่ถ้าเจ้าก็สงสารนำเมียแน่ บาดนี่เฮ็ดนะ อย่าเถอะ ข้อยสิเมือ เขาว่า เออ เอาซี้นให้พ่อตู้เด้อ จักต่อนหนึ่งสองต่อน โอ้ย มีใจแล้วเพิ่นเอาให้นั่น สองซี้นสองต่อน บ่มีใจแล้ว มาก็มาปิ้งกันกับเมีย ห่อมาใส่ถุงยางมาสู่เมียกิน โอ้ย คิดใส่ว่าเมียก็บ่มีอีพ่ออีแม่ คันบ่กินนำพ่อตู้นี่จักสิกินนำไผ คันพ่อตู้ไปก็บ่กินนำลูกนำเมีย จักสิกินนำไผ คิด สิเว้าง่ายๆ ถ้าว่า โดย เฮาไปกินแต่เฮาน่ะแม่นอยู่ โดย อิ่มปากเฮา โดย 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 และคิดเห็นทั้งเมีย เมียบ่ได้กินเนาะ บ่ได้กิน เออ คันคือพ่อตู้นี่ โอ้ คือเพิ่นเว้านะ ก็แม่นความหมู่อยู่ดอก เพิ่นแม่นความบ้านความเมืองอยู่ ตู้ตั้งบ่อนใดก็หวังกินบ่อนนั้นแม่นแท้ พ่อตู้ไปกินบ่ย้าน ได้กิน เฉพาะปากเฮาเนาะ โดย เมียอยู่เฮือนบัดได้ข้าวคำหนึ่งสองคำเนาะ กรอบหนึ่งสองกรอบ มื้อนั้นกินข้าวหุงเนาะ หุงข้าวกรอบเดียว ปกติได้ถ้วยถ่าเจ้าเฮ้ย ฮะ แต่ว่าบาดมื้อมันกระจังมันบ่มี กะยาสิได้กินมันมากินเนาะ พากันสดข้าวหุงนะ นี่แต่คิดคอยหาแต่ โอ้ย ทีมงานก็บ่มาเนาะ บ่ได้เพิ่นสิโผดสิทานแล้วเนาะ โดย เคยได้ เคย แล่นพุ่นแล่นพี่แหละ โอ้ย ทีมงานก็ตัวให้ขึ้นเหนือล่องใต้เนาะ คือเห็นนั่นแหละ นี่แหละ อยู่นำกัน มื้อนี้ก็มีโอกาสแล้วก็ได้พากันแวะเข้ามา มาแต่เซโปนเมื่อคืนนี่ แน่ ทั้งลูกก็ได้ ทั้งทีมงานก็ได้ ทำซุมลูกก็บ่พอสิได้อยู่เนาะ ไปอยู่คู่มื้อ ตัวไปอยู่คู่มื้อ บ่ได้หยุดบ่ได้หย่อน ไปพุ่นแน่แล่นพี่แน่ มีแต่บ่อนซอยเนาะ ขึ้นเหนือล่องใต้ ซอยนี่ นี่แหละ โดย เลยความ เอาเฮ็ดจั่งใด๋ซะเนาะ ก็นี่ละ เบิ่งแยงฮักแพงกันนี่แหละเนาะ มีหยังก็ซอยกันไป พี่น้องเอ้ย ขอทานแต่ว่าบุญหมั่นขวัญยืนเท่านั้น โดย บ่เจ็บบ่เป็นก็สาธุแล้วเนาะ โดย มีมาหาได้ก็นี่ละ หาไป เฮ็ดได้ซะ ว่าแล้ว เว้ามาน้ำตาพุคือว่านะ โดย เอ้ย ความทุกข์ โอ้ย คันแม่นซุมลูกบ่เฮ็ดให้แฮงมีเงินบ่อนอยู่ ยังสิไปอยู่ไส มันจนมุมเนาะ โอ้ย ลูกคนเต้าใช่ไหม โอ้ บ่ได้อยู่นำซุมลูก ไปทานละวิทย์ ผมยางนั่นนะ แม่ก็นั่งคือนึ่งข้าววันนี้งาไม้ โอ้ ทำงาน กับผู้นี้กับแบบเดียวกับพ่อนั่งเลยแล้วงาไม้ยางมันสิน้อย บ่ โอ้ย มื้อ สภาพอันนี้ มื้อใดน่ะ หาแต่แรก เออ แต่เพิ่นสัมภาษณ์ เขาเจ้ามาสัมภาษณ์นะ อ๋อ เออ ตอนนั้นแหละ โดย หม้อข้าวจุบใน บัดนี้เขาก็นั่งกับฝนตกเนาะ แล้วก็นั่งหั้นแล้ว ว้า แต่ผู้ใดยังน้อยนึง งาไม้ยางมันก็ได้ งาไม้ห้าง งาไม้ยางหลอกบ่ เออ มัน โคยเด้ ใหญ่มันนั่นแหละ โอ้ ว้า แต่ผู้ใดซ้ำกระตุกนี่ลงมาก็แม่นถืกแม่นั่นผู้ใดโอ้ย หลับเลย ถืกไปก็แล้วเลย ซ้ำใน มันจักสิไปว่าใดบ่จัก ข้างแน่นี่เนาะ ตะเวนอยู่เลย ไทบ้าน ยังดีเนาะ โดย ยังบุญยังมี โดย โดย จนสั่นแม่น จนสั่นจก นั่งนึ่งข้าวอยู่ว่าติ นั่งนึ่งข้าวอยู่ ลงมาแบบบ่ฮู้หยังเลย ใบจักเขาว่าใบจักเขาเลยย่าง บ่แม่นสิแกะสิกะตั้งมันลงมา บ่แม่นเด้อ ลงมา ฝนก็ไปตกแฮง บ่ได้แต่ว่าลงบาดเดียว ไปในบ้านนี่ไปเด้อ สิได้เป็นสั่นมื่นบ้าน ย่านนี่แล้ว คักแน่ดีสั่นเนาะ แท้ซั่นนะ มา ยาวมาหั่นก็ ตะกี้มันบ่ทันหก บ่ทันแปนเด้ นี่มัน โดย มานั่งนี่ พ่อกับแม่เขา ประตูนี่ก็น้ำตาคุยยาว แม่ว่า เจ้าไห้เฮ็ดหยัง ไห้นำไม้ยางว่ะ มันถืกเจ้า บ่เห็นข้อย ข้อยบ่เห็นเจ้า จักเจ้าสิไปกินอยู่ไสน้อเฮ้ย คันบ่เห็นข้อยเจ้าสิไปกินอยู่ไสน้อ ข้อยบ่เห็นเจ้าสิไปกินอยู่ไสน้อเฮ้ย ประตูกูอย่าไห้นะเฮ้ย แม่เพิ่นว่า โอ้ บ่ไห้ น้ำตาออกเองว่ะ คิดเนาะ เด้อ ความทุกข์ บ่ติแล้วตัวนี้ พลาดออกมา เอา ก็ดีแล้ว ถือว่าปลอดภัยเนาะ โอ้ ยังถือว่าเฮายังมีบุญหลายนะ โดย ลูกเอ้ย แม่น แม่น สาธุและ หลายอยู่นะ ทำบุญอยู่ โดย เอ้ย ลูกมา เอาลูกมา มาสัมภาษณ์มาแล้วก็โอ้ย สาธุแล้ว มีผู้เบิ่งผู้แยง มา โดย เที่ยวความจุมลูกมาสร้างบิ๊กก็ไปเห็นนะ เช้า เช้ามานี่ก็ไปเห็น บ่ เอาไม้มาก็ไปเห็น เขาขายลูกเอ้ย เมื่อบ่จัก ไปจักแนวเฮ็ดมาเห็นไม้ โอ้ย เห็นไม้ผู้ใดมากองไว้อย่างนี้ สิมาเอาโทษเอาโพด แต่เฮาบ่จัก คันว่า เว้าในนี่แล้ว บ่หวังแล้วหวัง เออ บ่หวัง คือเลย บ่ได้หวัง โดย ถ้ามาเห็นไม้ มาเลยเห็นไม้กองไว้อยู่ ไม้กองนั่นนี่แหละ ถ้าเพิ่นเฮ็ดให้เรา ไม้ไผติ เอามาให้ไผบ่ ใบว่าคือวัดนั่น แม่นี่ โอ้ย จักเขามาฝากไม้ เขาสิมาถิ่มปงถิ่มร้อน เขาจักเฮ้ย เฮ้ย สิเลย เออ เพราะมันมีครัวได้อยู่นี่เนาะ จักว่าเขาสิมาสิโทษสิโพยเฮา เธอสมมุติเขาเอาไม้มาลักกลางค่ำกลางคืนเนาะ เป็นโทษได้จักทีเลย คิดหนักนำตัวนั้นก็บ่แฮง โอ้ย ซ้ำได้ บ่ได้คิดได้ว่าเป็นไม้เจ้าของ เป็นน้อง เป็นน้องอยู่นี่ โอ้ย แม่น เป็นว่าสิว่าของตัวเอง เออ เออ กินปุ้มกินยอมเช้าเนาะ บาด เช้าตื่นมาครับ ตื่นมาได้สี่ห้ามื้อ มันซุมลูกซุมเบ้าเหง้านี่ มาประสบ มาปลุกเฮือนน่ะ โอ้ย ก็มีแฮง มีแฮงบาด ใบว่าของเต็มจักตี้เพิ่นคนมาบ่จัก ได้แล้ว โอ้ย แล้วบอกกับเมีย ดีใจเนาะ โดย ยังบ่จักหน้าจักหลังเพียง เอ้า ตื่นมาไป ตื่นมาไปลูก เพิ่นบอก เว้าทำนี้โอ้ ดีใจ บ่ดีใจจน โอ้ ได้กินข้าวเบิดมื้อ แม่ว่า มากินข้าวไหม โอ้ย ข้อยกินอิ่มแล้ว มันสุดส่ำนั้นเนาะ ใจแล้วมันเหลือ เหลือบ่อยู่แล้ว โอ้ย ดีแล้ว สาธุ สาธุแล้วเนาะ อิ่มเลยว่ะ อิ่มหมดข้าว เออ อ่านว่าสิได้บ่อยู่บ่เซาแล้ว ตะกี้ ว่าได้คันย้ายออกจากหั่นแล้ว ถือว่านอนตามป่านี่นะ แต่ได้คันเข้าบ้านเฮาบ่มี บ่ได้มีบ่อนอยู่ เข้าไปบัดเอื้อย เอื้อยน้องเฮาเขาบ่มี บ่เว้าแนวนั้นแนวนี้มา เรื่องนี้เฮาก็บ่ได้แล้วเนี่ย เบิ่งแน่ ครอบครัวเฮานี่ก็ได้ แต่จะไปอยู่ไส มีแต่ดินตอนตอนหญ้าหมู่ โดย ฟืนไฟของหมู่ อันนี้ก็ อันนี้ว่าขอโทษนำตู้ เป็นของเจ้าเบิดบ่ โดย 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 เออ ตรงเจ้าอ้อมนี่บ่ เออ อันเพิ่นซื้อให้นะลูกเอ้ย แม่เพิ่นนี่นะ ตัวนี้ล่ะเพิ่นตื้มให้ลูกเอ้ย ตัวให้นานี่ ตัวให้นานี่บ่ เออ เพิ่นตื้มให้ ให้ โดย สาธุแล้วเนาะ เพิ่นขายบัดนี้ เพิ่นเอา เขาสิตื้มให้นานี่มันกระเทินแหละ เจ้าจะ ไปเจ้าก็เฮ็ดนำข้อยหลายปีแล้ว ว่า เออ ใครอยู่ เพิ่นนี่มีน้ำจิตน้ำใจเนาะ เออ ยังเป็น วิแบ่งให้อยู่ เออ เนาะ ดีใจนำหลายๆ เฮาก็ได้เนาะ เอา พอดีฟ้าลงฝนตกอยู่บ่ มื้อวานนี่ก็ได้ หาหน่อไม้หน่อมันก็ออกอยู่แล้วว่า โอ้ย พอได้กินอยู่แล้วว่า เตะมันไปซะนะลูกเอ้ย เออ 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 กินไปมันนี่แหละ เนาะ เอาบ่ติได้ซั่นเนาะ ไป เฮามาก็บ่ได้ซื้อหยังมาต้อนมาฝากจำตัว ก็มีแต่ว่านี่แหละ เฮาสิเอาเงินให้ พอได้ซื้ออยากซื้อกินเด้อ พอได้ซื้อข้าวซื้อน้ำซื้อเกลือพริกปิ้งนัวน่ะเด้อ โดย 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 สุขภาพเข้มแข็งร่ำรวย สาธุ สาธุ เจ้าลูกเด้อ โดย ให้เจ้าอาบน้ำให้อยู่เพื่อสีไซลูกเอ้ย เลี้ยงลูกขอให้ลูกปากหวานลูก เลี้ยงหลานขอให้หลานปากม่วนนะลูกเด้อ สาธุ คือกัน คือกันเด้อ ให้เจ้าได้เขาคำเด้อลูกเด้อ เลี้ยงควายดำให้เจ้าได้เขาแก้ว เลี้ยงใหญ่แล้วให้เป็นแม่คูณเฮือนเด้อ สาธุ คือกัน อยู่ดีมีแฮงเบิดช่องเด้อ มื้อหน้ามื้อในสิมาเยี่ยมยามใหม่เด้อ โดย สำบายดีเด้อ สำบายดี นี่แหละ มันแก้ก็พอแก้ก็แก้ไปนี่แหละ เป็ดเป็นกาไก่ก็ได้เนาะ สิหลายเราก็ได้พี่น้องเอ้ย เออ นี่แหละเฮือนซานลั่นแป้นเราพี่น้องเนาะ อยู่นำกันสองเฒ่า ลูกชายว่าซั่นแน่เนาะ อ่ะ โอเค พี่น้องเอ้ย ทางบ่าวตูนก็สิได้อำลาและขอขอบบุญขอบคุณหลายๆ พี่น้องที่เข้ามาเป็นกำลังแฮงใจและติดตามมาชมคลิปโดยบ่ข้ามโฆษณาเนาะ สำหรับคลิปนี้บ่าวตูนจบลงไปเพียงส่ำนี้ก่อน เจอกันคลิปหน้าพี่น้อง สำบายดีเด้อ